เป๋นพื้นฐานของก๋านแทรกแซงตี้ง่าย แต่ได้รับก๋านพิสูจน์มาแล้วว่าเป๋นสิ่งตี้ดีนะฮะ คือกลายเป๋นว่าก๋านจดบัญชีรายก๋านสิ่งดีๆ สามเรื่องตี้เกิดขึ้นกับเฮานั้นเนี่ย มันจ้วยหื้อเฮานั้นอารมณ์ดีขึ้นนะ บ่ว่าจะเป๋นเหตุก๋ารณ์เปลี่ยนชีวิต อย่างเช่น ก๋านสอบผ่านครั้งสำคัญนะ ก๋านมีลูก หรือว่าบางอย่างตี้ดูบ่สำคัญ แต่ก๋านบังเอิญเจอเปื้อนเก่า หรือก๋านได้ปะกับอันแสงแดดต๋อนแมลง หรือเวลาเฮาเดินออกก๋ำลังก๋ายเนี่ย ปัจจุบันนี้มีงานวิจัยนักขึ้นตี้บอกว่า ก๋านจดบันทึกเรื่องแบบเนี้ย มันสามารถจ้วยเปลี่ยนชีวิตหื้อมันดีขึ้นได้ อาจจะจดบันทึกเป๋นภาพวาดก็ได้ จดบันทึกเป๋นลายลักษณ์อักษรก็ได้ เป๋นรูปปั้นก็ได้ เป๋นประติมากรรมอะหยังก็ได้ แล้วแต่เฮาจะเยียะจ้าง แต่ถ้าบ่จ้างก็เขียนนะฮะ หรือเก็บเป๋นภาพถ่ายเนาะ เป๋นภาพถ่าย ถ่ายรูปไว้ เพราะบ่าเดี่ยวนี้ผู้สูงอายุเปิ้นก็เก่งโซเชียลนะ ใจ๊โทรศัพท์มือถือ มีมือถือแล้วก็ถ่ายรูป มันเปิ้นชอบนะ ถ่ายรูปอะนะฮะ แล้วสิ่งเหล่าเนี้ย เวลาเปิ้นมาผ่อเนี่ย มันก็จะเป๋นเหมือนกับบัญชีรายก๋านสิ่งดีๆ ในชีวิตของเปิ้นนะ เมื่อเปิ้นอันเปิดมาดูมันนะ เปิ้นก็มีความสุขตี้ได้ผ่านช่วงเวลานั้นมา ทำหื้อระลึกนึกถึง อาตมาภาพก็เหมือนกั๋นนะ มีรูปภาพนะ สมัยเก่าโบราณเนี่ย อันนี้คือก๋านจัดทำบัญชีรายก๋านดีๆ ไว้เหรอ เวลาเฮามีเวลาเนี่ย สัก 5 นาที 10 นาทีก็มาเปิดอ่าน มาเปิดดูนะ มีบันทึกในสมัยตี้เป๋นสามเณร ไปเฮียนนะ ในระดับปริญญาตรี ต๋อนอยู่วัดลำเปิงอยู่ประมาณหลายเล่มนะ สมัยแต่ก่อนเป๋นคนชอบบันทึก แต่เวลาเปิดอ่านมันทีไรเนี่ย มันก็ทำหื้อเฮามีความสุขนะ มันก็ทำหื้อเฮานึกย้อนเถิงว่าในขณะนั้นเนี่ย เฮาเป๋นอย่างใด เฮากึ๊ดอย่างใด เฮาทำอย่างใด บางครั้งบางทีบางเรื่องเฮาหลงลืมไป อย่างเช่นเฮาตั้งใจ๋จะทำเรื่องนี้หื้อมันสำเร็จ แต่เนื่องด้วยกาลเวลาเนาะ มันผ่านไปผ่านมา ผู้คนตวย มันก็ทำหื้อเฮาละลืมอุดมการณ์ ละลืมในสิ่งตี้อยากทำ แต่ถ้าเฮาย้อนกลับมาแล้วมาอ่านมัน มันก็ทำหื้อเกิดแรงบันดาลใจ๋ ในก๋านจะไปเยียะไปทำสิ่งนั้นหื้อมันเกิดขึ้นได้ อันนี้ก็เป๋นเรื่องราวดีๆ นะฮะ ซึ่งบันทึกเนี่ย คนในประเทศจีนเปิ้นชอบบันทึกนะ แล้วก็บันทึก เปิ้นบันทึกละเอียด วันตี้ เวลา ปี๋ พ.ศ. เดือน เปิ้นใส่ไปตวย แต่ประเทศไทยเฮาเนี่ยบ่ค่อยบันทึก เพราะฉะนั้นอาจจะต้องขีดต้องเขียน อาจจะต้องถ่ายรูป จะทำมาอย่างเป๋นสัญลักษณ์ไว้ เพื่อหื้อเป๋นบันทึกรายก๋านสิ่งดีๆ เวลาเฮามาผ่อมากอย มันก็จะทำหื้อเฮาฮู้สึกดี อย่างเช่น ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์แห่งนี้นะ อาตมาภาพสร้างขึ้นมาด้วยอุดมการณ์ เพื่อจะหื้อตี้แห่งนี้มันเป๋นประโยชน์ต่อผู้คน มันก็ได้ประโยชน์จริง ทั้งๆ ตี้บ่สำเร็จเตื้อนะ ตี้มันยังบ่แล้วบ่เสร็จเตื้อนะ น้ำก็มีระบบน้ำแต่ก็บ่ได้สมบูรณ์ ระบบไฟก็ใจ๊โซลาร์เซลล์ ตางเข้าออกก็ยังลำบาก ศาลาตี้มีอยู่ก็บ่มีพัดลมนะ นะฮะ โล่งแจ้ง แจ้งลึ้ง เปิดฝาออกทั้งหมดนะฮะ แต่มันก็มีความสุขตี้คนมาใจ๊ทำกิจกรรมนะ แล้วก็ผู้คนจากหลากหลาย เปิ้นฮ้องว่าหลากหลายวัย มาใจ๊ประโยชน์ บ่ว่าจะเป๋นละเด็กละอ่อน นักเฮียน นักศึกษา คนทั่วไป ตลอดจ๋นเถิงผู้สูงอายุ มาใจ๊ ทุกครั้งตี้คนเหล่านี้มาใจ๊เนี่ย อาตมาภาพก็จะมีความสุข เพราะว่าแป๋งหื้อเปิ้นได้ใจ๊ เก็บเป๋นบัญชีรายก๋านดีๆ ไว้โดยก๋านถ่ายรูป ถ่ายเสร็จแล้วก็เอาไปลงในเฟซบุ๊ก หื้อโยมได้ร่วมอนุโมทนากับก๋านทำความดี ตี้จริงก็ต้องยินดีนะ ในก๋านทำความดีของคนอื่น มีก๋านประชาสัมพันธ์พ่อง หื้อสังคมเนี่ย หื้อคนได้หันว่า ตี้เปิ้นดีก็มีเนาะ เพราะหยัง เพราะว่าสื่อหลักเนี่ย ออกข่าวแต่พระบ่ดีนะ ออกข่าวแต่พระมีปัญหา ซึ่งต๋อนเนี้ยมันก็เป๋นกระแสแหมระดับนึ่ง ตี้สอน ตี้อู้กั๋นเรื่องกำสอนว่าอันไหนแต๊ อันไหนบ่แต๊ อันไหนถูก อันไหนบ่ถูก เรื่องของฆราวาสสอนธรรม พระก็ไปโจมตี๋ คนสอนธรรมก็โจมตี๋พระ โจมตี๋กั๋นไปโจมตี๋กั๋นมาอย่างเงี้ย มันบ่สร้างสรรค์นะท่านผู้ฟังเนาะ ฟังแล้ว ผ่อแล้ว มันหดหู่ อาตมาภาพก็เลยบ่ค่อยสนใจ๋เรื่องหมู่นี้ บุบุญทำแต่ในพื้นที่อย่างเดียว สร้างสรรค์สังคมอย่างเดียว นะ ไปดูแลผู้สูงอายุ นะ ละอ่อนนักเรียนนักศึกษา ผู้คนหนุ่มคนสาว เฮาก็ทำหน้าตี้เฮาไปอะ ปรากฏว่า เออ มันเป๋นความสุขเฮ้ย แล้วก็ย้อนมาดูตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ อ๋อ จากตี้บ่มีอะหยังเลย เป๋นอยู่ลำบาก มุงคา มาอยู่ใหม่ๆ มีห้องน้ำสองห้อง กุฏิสองหลังเต้าอั้นน่ะ ไฟก็บ่มี น้ำก็บ่มี เวลาน้ำเนี่ยต้องลงไปตักเอาห้วยขึ้นมาใจ๊ ล้างถ้วยล้างจ๊อน อาบน้ำเข้าห้องน้ำ หรือว่าถ้ามันบ่ดึกบ่ดื่นล้ำไป ถ้าจะไปอาบน้ำก็ไปอาบตี้ห้วย อย่างเนี้ย โอ้ แล้วบ่าเดี่ยวนี้มีแล้วนะ กว้างขวางขึ้น มีอาคารสถานที่ ถึงแม้ว่ามันยังบ่ครบสมบูรณ์ แต่ว่าผู้คนมาใจ๊ มันก็เป๋นบันทึกนะ เรื่องราวดีๆ ได้ในส่วนนึ่งนะ ของคนนะ ตี้ได้สร้างสิ่งตี้เป๋นกุศล แล้วก็คนมาใจ๊ตลอดนะ ถ้าใผมาร่วมอนุโมทนา มาร่วมสร้างเนี่ย ก็จะเป๋นบุญเป๋นกุศล มันจะมีแหมอันนึ่งท่านผู้ฟัง ในช่วงวันตี้ 17 สิงหา พุทธศักราช 2568 เวลา 9 โมง อาตมาภาพก็จะจัดกิจกรรมปลูกต้นไผ่นะ ปลูกไผ่นะฮะ ปลูกต้นไผ่ไว้จ๋ำนวน 1,000 ต้นนะ ซึ่งต๋อนนี้ท่านอาจ๋ารย์ ดร.วรันธร นะฮะ จงรุ่งโรจน์สกุลนะ ผู้ช่วยศาสตราจารย์ ดร.นะฮะ วรันธร จงรุ่งโรจน์สกุลเนี่ย เปิ้นก็เป๋นคนระดมทุน จวนปี้น้องนะ ตังหลายตังปวงเนี่ย มาฮ่วมกั๋นทำบุญนะ ปลูกต้นไผ่ มาทำบุญในส่วนของก๋านเป๋นเจ้าภาพต้นไผ่ ต้นละ 50 บาทนะฮะ ต๋อนนี้เนี่ยไปดูในเฟซบุ๊กของอาตมาภาพได้นะ ก็มีรายละเอียดนะ ในก๋านทำบุญต๋อนนี้ได้ ก็ฮอมกั๋นไปเรื่อยๆ เยียะก่ะ ปู๊นนะ ท่านผู้ฟัง ไปจ๋นเถิงเดือนสิงหา จ๋นเถิงวันตี้ 17 สิงหา ก็จะงดรับบริจาค เถิงช่วงนั้นก็จะเอาปัจจัยนะ ไปซื้อต้นกล้าไผ่จ๋ำนวน 1,000 ต้น ปรับพื้นตี้จ๋ำนวน 10 ไร่ หื้อเป๋นตี้พร้อมปลูก 10 ไร่เนี่ย อดีตเป๋นตี้ปลูกข้าวโพด จะเอาตี้ปลูกข้าวโพดเนี่ยมาปรับเป๋นสวนเวฬุวัน สวนป่าไผ่ของพระพุทธเจ้านะฮะ ก็จะลงมือกั๋นในวันตี้ 17 สิงหา พุทธศักราช 2568 ก็เหลือแหมหลายเดือน ท่านผู้ฟัง ก็ไห้ก็ฮอมกั๋นไป แต่ว่าดีละ ตี้มีท่านอาจ๋ารย์จากมหาวิทยาลัยเชียงใหม่ ท่านอาจ๋ารย์ผู้ช่วยศาสตราจารย์ ดร.วรันธร จงรุ่งโรจน์สกุลนะฮะ เปิ้นเป๋นคนดูแลต๋อนนี้อยู่นะ คือเปิ้น 100% ในก๋านดูแลนะ เปิ้นก็จะรวบรวมปัจจัยมา แล้วก็เอามาปรับตี้ แล้วก็จะปลูกนะฮะ อันนี้ก็เป๋นความฮู้สึกดีๆ นะ เวลาเฮาสร้างป่าไผ่ขึ้นมาเนี่ย 10 ไร่ เวลาเฮาเดินไปผ่อเนี่ย มันก็มีความสุขอะนะ อ๋อ มันเป๋นสิ่งตี้เฮาได้ลงมือลงแรง สร้างกุศลผลบุญได้ทำขึ้นมา หื้อผู้คนได้มาใจ๊ประโยชน์ เกิดความร่มเย็นเป๋นสุข ไผ่ก็เอาไปใจ๊กิ๋นได้นะ หน่อมันอะนะ ต้นมันก็เอาไปใจ๊ได้ ก็จางกั๋นไปนะ สลับสับเปลี่ยนกั๋นไปอย่างเนี้ยนะ เพราะฉะนั้นมันก็เป๋นบันทึกรายก๋านสิ่งดีๆ นะฮะ แหมข้อนึ่งท่านผู้ฟัง ข้อตี้หกนะ เปิ้นบอกว่า หื้อเฮาเนี่ย ตั้งต๋ารอคอยกิจกรรมสนุกๆ นะ เมื่อเฮาอายุนักขึ้นเนี่ย มันก็จะฮู้สึกบ่ดายบ่ดายกับวันเวลา สมัยเป๋นละอ่อนเนี่ย เมื่อปี๋ใหม่เนี่ย โอ้ มันจะตื่นเต้นนะ มันม่วนนะ แต่พอเฮาแก่ตั๋วลงเนี่ย เฉยๆ เฉยๆ ธรรมดา บ่มีหยังอะนะฮะ มันก็เป๋นอย่างเงี้ยมาตลอดโลด ก็ทำกิจกรรมอย่างอี้มา 60 ปี๋แล้วอย่างนะ แต่ทางตี้ดีนะ เพื่อหื้อเฮานั้นมีความสุข เฮาจะต้องฝึก ตั้งตารอคอยกิจกรรมสนุกๆ นะ ต้านผู้ฟัง แทบจะบ่มีกิจกรรมอะหยังตี้เหมือนกับก๋านขับรถแอ่วนะฮะ บางคนก็ฟังเพลง บางคนก็ไปแอ่วสวนสัตว์ บางคนก็ไปตี้สวนสาธารณะ บางคนก็ไปห้องสมุด บางคนก็ไปโต้งไปสวนไปนา ไปเยียะหั้นทำนี่นะฮะ เพราะฉะนั้นเนี่ย เวลาเปิ้นมีกิจกรรม เฮาก็จะตั้งต๋ารอ อย่างปี้น้องคลื่นสีขาวเนี่ย ต๋อนนี้ตั้งต๋ารอได้เลยว่า ปี๋นี้ในเดือนเมษา เปิ้นจะจัดกิจกรรมตะเก๊าดำหัว ครูบาอาจ๋ารย์พระนักจัดรายก๋านวิทยุตี้ไหน แหม เฮาก็ตั้งต๋ารอคอยเนาะ ว่าเปิ้นจะจัดกั๋นตี้ไหน จัดกั๋นอย่างใด ก็ตั้งต๋ารอแต่ละปี๋ แต่ละปี๋ เพราะว่าปี๋นึ่งเฮาก็มาปะกั๋นเตื้อ ปี๋นึ่งก็มาปะกั๋นเตื้อนึ่งนะฮะ ปะกั๋นจริงๆ จังๆ เนี่ย ในวันดำหัว สุมาคารวะ ครูบาอาจ๋ารย์ พระนักจัดรายก๋านวิทยุปี๋ละครั้งนะ มันก็เป๋นกุศลนะ ถ้าเฮาตั้งต๋ารอ มันก็เป๋นความสุขประก๋านนึ่งนะ ตี้เฮาจะได้ฮับนะ จากสิ่งตี้เฮาตั้งต๋ารอนะฮะ อันนี้อันนึ่งเนาะ แต่ถ้าเป๋นพุทธศาสนิกชน ใก้ๆ นี้เดือนกุมภา ก็มีวันสำคัญทางด้านพุทธศาสนา ก็ตั้งใจ๋รอมันเยียะนะ ในเดือนถัดไปแหม ตั้งต๋ารอวันเข้าพรรษา วันออกพรรษา วันอาสาฬหะ วันวิสาขะ วันมาฆบูชา มันก็เป๋นประโยชน์นะ เป๋นคุณูปการนะ ต่อเฮานะฮะ ทีนี้ต้านผู้ฟัง แหมข้อนึ่งนะ นอกจากก๋านตั้งต๋ารอคอยกิจกรรมม่วนๆ แล้วนะ ก๋านทำหื้อชีวิตมีความสุขบั้นป๋ายชีวิตแหมอย่างนึ่ง ตี้เฮาสามารถทำได้ก็คือ บ่ต้องเยียะอะหยังเลยนะ เออ ข้อนี้ตลกนะ บ่ต้องเยียะอะหยังเลย คือหากเฮามาดูข้อความตั๊ดนี้เนี่ย มันจะทำหื้อเฮานั้นได้หันว่า ก๋านกังวลนักเกินไป เกี่ยวกับก๋านมีความสุขเนี่ย อาจจะเป๋นอุปสรรคตี้ทำหื้อเฮานั้นบ่ฮู้สึกม่วนกับมัน จริงๆ บางคนนี่วางแผนแล้วก็ต้องเต๊งหื้อมันเป๋นไปต๋ามแผนนะ อย่างเงี้ย มันก็เลยเกิดภาวะความเครียด เพราะฉะนั้นบางครั้งบางทีเวลาไปแอ่วทุกครั้ง อาตมาภาพนี่จะเป๋นคนวางแผน จะไปพักเข้าห้องน้ำตี้ไหน จะกิ๋นข้าวฉันเพลตี้ไหน ไปเถิงตรงนั้นกี่โมง ใผไปอย่างใดพ่อง เป๋นเวลาลงรถแล้วก็จะต้องนับเวลาว่าเฮามาปะกั๋นตี้นี่เน่อ เวลานี้เน่อ นี่นะ บ่ควรตี้จะไปเมินเนี่ย ต้องก๋ำกับก๋ำกากั๋นอยู่ตลอดนะ บางครั้งบางทีมันก็เป๋นความตึงเครียดขึ้นมานิดหน่อย แต่ต้านผู้ฟัง วิธีนี้เนี่ย ก็คือก๋านบ่ต้องเยียะอะหยัง ก็ป่อยมันเป๋นธรรมชาติ มันจะเป๋นไปอย่างใดก็เป๋นไปอะ แต่มันก็เหมาะสำหรับก๋านใจ๊ในก๋านทำกิจกรรมตี้มันบ่ได้ระบุด้วยเวลาว่าจะต้องเสร็จเมื่อใดอย่างใดเนี่ยนะ ต้านผู้ฟัง ก๋านทดลองตี้กระตุ้นหื้อผู้คนปรารถนาความสุขตี้นักขึ้น มันอาจจะด้วยวิธีก๋านหื้ออ่านบทความเกี่ยวกับความสุขตี้หมู่เขาสามารถมีได้นะ ก่อนตี้จะไปดูหนังตี้มันสร้างแรงบันดาลใจ๋ ทั้งสองกิจกรรมนี้เนี่ย กลับทำหื้อหมู่เขาเนี่ยฮู้สึกผิดหวังมากกว่าฮู้สึกตื่นเต้น ต้านผู้ฟัง ทฤษฎีในกรณีนี้ก็คือ ก๋านตั้งความคาดหวังเอาไว้ ก๋านอ่าน แล้วก็ความฮู้สึกกังวลเกี่ยวกับความสำคัญของความสุข มันอาจจะทำหื้อผู้คนเนี่ยฮู้สึกผิดหวังแตนนะฮะ เฮาเนี่ยอาจจะเกยปบประสบก๋ารณ์ จะเกยปะประสบก๋ารณ์แบบนี้ระหว่างร่วมงานกิจกรรมใหญ่ๆ หรืองานเลี้ยงตี้เฮาตั้งใจ๋ หรือว่าตั้งต๋ารอคอยเข้าร่วม ซึ่งเมื่อมันเกิดขึ้นแล้ว กลับปะว่ามันบ่ม่วนเต้าตี้เฮาคาดหวัง มันมีนักจิตวิทยาจากมหาวิทยาลัยแคลิฟอร์เนียเบิร์กเลย์ ก็คือคุณไอริส มัสนะฮะ เปิ้นชี้ด้วยความปรารถนาและความใฝ่หาความสุข เปิ้นก็บอกว่า เฮาเนี่ย อาจจะเพิ่มความฮู้สึกโดดเดี่ยว แล้วก็ขาดก๋านเชื่อมโยงติดต่อได้เหมือนกั๋น เปิ้นเลยแนะนำนะ หื้อลองมาใจ๊วิธีก๋านก็คือบ่ต้องตั้งความหวังอะหยังไว้ บ่ต้องเยียะอะหยังเลย ปล่อยหื้อมันเป๋นไปต๋ามธรรมชาติ ถ้าเฮาหวังนักล้ำไปเนี่ย มันก็ต้องตั้งต๋ารอว่าจะผิดหวังหรือสมหวัง ถ้าสมหวังก็มีความสุข ผิดหวังก็มีความตุ๊กข์ แต่ถ้าเฮาบ่ตั้งความหวังอะ เฮาก็บ่ต้องขึ้นๆ ลงๆ ใจ๋เฮาอะ บ่ขึ้นบ่ลง จะเป๋นจะใดก็ฮับได้หมด ดีบ่ดีบ่ฮู้นะ สุขบ่สุขบ่ฮู้ เฮาบ่ได้ตั้งอะหยังไว้ มันก็แฮปปี้นะ มันก็มีความสุข มันก็ทำหื้อเฮานั้นฮู้สึกปล่อยวางหื้อมันจ๋างลงได้นะ อันนี้ก็คือข้อตี้เจ็ดนะฮะ ข้อตี้แปด ท่านผู้ฟัง ข้อสุดท้าย ก๋านมีความสุขในบั้นปลายชีวิต เปิ้นบอกว่าจะไปดื่มกาแฟนักล้ำไป อันนี้สำคัญนะ ท่านผู้ฟัง ก๋านดื่มกาแฟหนึ่งถ้วยเนี่ย มันอาจจะจ้วยเพิ่มพลังหื้อกับสมอง แล้วก็ร่างก๋าย ตี้ก่ำลังต้องก๋านอย่างมากนะ ก๋านบริโภคคาเฟอีน ซึ่งมาจากกาแฟเนี่ย มันทำหื้อเฮาฮู้สึกตั๋วนะ เนื่องจากคาเฟอีนนั้นจะถูกดูดซึมเข้าสู่กระแสเลือดอย่างรวดเร็ว แล้วก็สามารถแข่งขันกับกรดต่างๆ ไม่ว่าจะเป๋นอะดีโนซีนนะฮะ ซึ่งเป๋นสารเคมีตี้ทำหื้อเฮานั้นฮู้สึกง่วงนอนได้ งานวิจัย ปี้หื้อเฮาหันว่า ประโยชน์ตี้เกิดขึ้นนะ หรือว่าประโยชน์ตี้เกี่ยวข้องกับก๋านกิ๋นกาแฟมันมีหลายอย่าง เช่น ก๋านกิ๋นกาแฟนั้นมันทำหื้อเกิดก๋านลดความเสี่ยงต่อมะเร็งรูปแบบต่างๆ ในโรคหัวใจ๋ เบาหวานประเภทตี้สอง แล้วก็จ้วยปรับปรุงก๋านทำงานของร่างก๋าย รวมเถิงก๋านป้องกั๋นภาวะซึมเศร้านะฮะ แต่ทีนี้เนี่ยมันก็มีงานวิจัยว่า ก๋านดื่มกาแฟในเวลาไหนก็เป๋นกุญแจสำคัญ เพราะมันอาจจะใจ๊เวลานานกว่าจะเริ่มออกฤทธิ์ และใจ๊เวลานานกว่าจะหมดฤทธิ์นะฮะ นักวิทยาศาสตร์แนะนำหื้อดื่มคาเฟอีนครั้งสุดท้ายประมาณ 8 ชั่วโมง 48 นาทีก่อนเข้านอน นอกจากนี้เฮาควรหลีกเลี่ยงก๋านบริโภคคาเฟอีนนักเกินไป หรือว่าก๋านดื่มกาแฟนักเกินไป ถ้าอย่างน้อยอะ วันละบ่เกินสองแก้วเนี่ย แต่ว่าดื่มต๋อนเจ๊านะ แต่ว่าดื่มต๋อนเจ๊าเนี่ย มันก็จะทำหื้อชีวิตดีขึ้น แต่ว่าดื่มนักกว่าสองแก้วล้ำไปเนี่ย มันก็จะทำหื้อเฮานั้นเกิดความลำบากนะฮะ เอาละท่านผู้ฟัง วันนี้ได้อู้เอยเถิงเรื่องของแปดข้อแนะนำในก๋านใจ๊ชีวิตหื้อมีความสุข ซึ่งได้อิงต๋ามหลักของวิทยาศาสตร์ อาตมาภาพเอาบทความนี้มาจาก BBC ภาคภาษาไทย ในเว็บไซต์ของ BBC ภาคภาษาไทยนะฮะ ก็มีหลายข้อตี้ตรงกับหลักพุทธศาสนา หลายเรื่องหลายอย่างเลยทีเดียวนะ นะฮะ เช่นเรื่องความคาดหวัง เรื่องก๋านอนุโมทนายินดีปอใจ๋ในก๋านทำความดีของคนอื่นนะ และก๋านระลึกนึกเถิงบุญอย่างเงี้ยนะฮะ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามรับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันอังคาร ตั้งแต่เวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางเครือข่ายสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป แล้วก็บันทึกเทปเอาไปออกผ่านตางเพจของสถาบันธรรมาภิวัฒน์ ซึ่งช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลังในเพจสถาบันธรรมาภิวัฒน์ ไปกดลิงก์กดแชร์ได้ แล้วก็สามารถก๊อปปี้ลิงก์ คัดลอกลิงก์ เอาไปส่ง เอาไปแชร์ หื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะฮะ ท่านผู้ฟังเหลือเวลาแหมประมาณ 30 นาที ขณะนี้ได้เวลาเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น จะได้โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋นนะฮะ เรียนเชิญเจริญพรท่านผู้ฟังโทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋นนะฮะ ก็ขอย้ำแหมกำนึ่งนะ ขณะตี้รอสายจากบรรดาท่านผู้ฟังตี้จะโทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ช่วงนี้เป๋นช่วงมีก๋านประกาศหื้องดเผา เพราะฉะนั้นท่านผู้ฟังก็จะต้องงดเนาะ เพื่อบ่หื้อเกิดมลภาวะนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่โทรมาจากตางใด โอ้ สาธุ แม่บุญนัก บ้านนาแจ้ อำเภอแม่เมาะ จังหวัดลำปางเนาะแม่เนาะ โอ้ ฟังตั้งแต่ตี 5 แล้ว สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ ได้ข้อคิดดีหลายข้อเนาะแม่เนาะ โอ้ อนุโมทนาบุญกับแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเนาะแม่เนาะ สาธุ อนุโมทนาบุญกับแม่นะ สาธุ เจริญพร เอา จื้นใจ๋แม่ จื้นใจ๋ อนุโมทนาบุญกับแม่นะ อ๋อ โอ้ สาธุแม่ จั่งใดก็ฮักษาสุขภาพเน่อ นะ สาธุ เจริญพร นะ ต้องขออภัยสายแรก พอดีอันเสียงมันบ่ออกนะ โทรศัพท์มีปัญหานะ เดี๋ยวปิดแล้วเปิดใหม่แหมกำนึ่งนะ ต้องขออภัยเน่อท่านผู้ฟัง ขอสักครู่ ปิดแล้วเปิดใหม่ก่อน เสียงมันถึงจะดังออกไมค์มาได้ เพราะว่าโทรศัพท์นี้ใจ๊โนเกียอาม่า เวลาจัดรายก๋านวิทยุเนี่ย จะมีโทรศัพท์อยู่สามเครื่อง เครื่องแรกเอาไว้ออกอากาศ เครื่องตี้สองเอาไว้บันทึกเสียง เครื่องตี้สามเอาไว้ฮับสายจากญาติโยมตี้โทรเข้ามานะ แต่เครื่องฮับสายเนี่ยเป๋นโนเกียนะ รุ่นเก่านะฮะ ก่ำลังหาเปลี่ยนอยู่นะท่านผู้ฟังนะ เดี๋ยวรอสักระยะนึ่ง พอดีมีสายท่านผู้ฟังเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อันคุณโยมหรี่วิทยุหน้อยนึ่งเน่อ ฟังตางโทรศัพท์เอาเน่อโยมเน่อ นะฮะ เจริญพร โอ้ สาธุ โยมป้อโทรมาจากตางใด อยู่ โอ้ สาธุ สัญญาณเป๋นใดพ่องตี้อำเภอเมืองลำปางโยมป้อ ชัดเจนดีเนาะ โอ้ อนุโมทนาบุญกับโยมป้อตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ โอ้ จื้นใจ๋นะ เอาธรรมะเป๋นตี้ตั้งตี้เปิ้ง ฮู้แล้วก็ฮู้แหม เฮาก็สามารถเอาไปใจ๊ได้ แม่น ได้ประโยชน์ดี กับโยมป้อก็มีตี้เปิ้งเนาะ อยู่กับวิทยุตึงวันน่ะ มีความสุขเนาะป้อเนาะ นะ เออ โอ้ อนุโมทนาบุญกับป้อ อันนี้เป๋นแฟนพันธุ์แท้วิทยุเลยนะเนี่ยเนาะ เอาติดไว้ตี้นอนเลยนะ เออ อนุโมทนาบุญกับป้อเน่อ สาธุ เจริญพร สาธุ สองสายแล้วนะ สายแรกตะกี้จากลำปาง อยู่ตี้อำเภอแม่เมาะนะ แม่บุญนัก สายตี้สองโยมป้อจากในเมืองนะ บอกฟังตึงวัน เอาวิทยุอยู่หัวเตียงเนี่ยนะ ม่วน สายตี้สามมาจากไหนนะ เดี๋ยวเฮาฮับสายนี้ก่อนนะฮะ เจริญพร โอ้ สาธุ อาสาและป้องกันบรรเทาสาธารณภัยดอยหล่อเนาะ ครับผม ตะกี้ขอเสริมอันเรื่องอะหยังก่อ ก๋านไหว้ถือพระจันทร์อินทสารครับ มันบ่ตรงธรรมอะครับ มันเป๋นผลดีครับ แต่ผมก็นึกทำ จันทร์ถึงศุกร์ผมก็ยังทำ โอ้ ดี มันเป๋นความสุขใจ๋อย่างนึ่งตี้เฮาได้ทำเนาะ โยมเนาะ ครับ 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 สุขอย่างอี้เนี่ยมันละเอียด โอ้ อนุโมทนาบุญแต๊ๆ เป๋นเรื่องกุศลผลบุญ มันอยู่ตี้ใจ๋อะ มันสัมผัสได้ในใจ๋ของเฮา ใผหันบ่หัน แต่เฮาฮู้เฮาหันเนาะ ครับ ก๋านไหว้คือก๋านได้บุญอย่างนึ่งนะครับ ก๋านหื้อเป๋นก๋านทำบุญอย่างนึ่ง ทานนามัยเนาะ ทำบุญโดยก๋านให้ทานเนาะ โอ้ อนุโมทนาบุญ เจิญเลย เจิญเลย ในครัวเรือนได้อยู่ไหมครับ ถ้าเป๋นนึ่งข้าวเป่าไฟก็ได้ แต่ว่าถ้าไปเผาตี้โล่งแจ้งอะหยัง มันนั้นบ่ได้ ครับ โอ้ อนุโมทนาบุญครับ อ๋อ เตาถ่านก็บ่ได้ตวยเนาะ ครับ เตาถ่านแล้วบ่ได้แล้วครับ ถ้าเผาดังหนาวธรรมดานี่ได้อยู่ครับ ถ้าเผาหิงหนาวได้อยู่นี่เนาะ ครับ ครับ โอ้ อนุโมทนาบุญกับคุณโยมจัดนักเน่อ ครับผม ครับผม สาธุ เจริญพร อาสาและป้องกันบรรเทาสาธารณภัย อำเภอดอยหล่อนะฮะ เวลาเหลือประมาณ 27 นาที ท่านผู้ฟัง เรียนเชิญเจริญพรตี้เบอร์เดียวเน่อ เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ โยมป้อฟังจากตี้ไหน ฟังจากเวียงป่าเป้าครับ หมู่ 11 โอ้ ไกรวัฒนา ไกรโรงงาน เวียงป่าเป้าเลย อ๋อ จ๋ำได้ละ จ๋ำได้ละ โยมป้อฟังประจ๋ำ สมยศ แสงสร้อย สมยศ แสงสร้อย ฟังประจ๋ำ ประจ๋ำ หนาวหรือยังเวียงป่าเป้าป้อ หนาว นี่ก็ตื่นตั้งแต่ตี 5 มาฟังอยู่เนี่ย โอ้ ดีละป้อ ดีละ เอาธรรมะเป๋นตี้ตั้งตี้เปิ้งเนาะ หนาวหรือยังเวียงป่าเป้า อายุ 78 แล้ว 100 ปีเท่านี้ โอ้ โอ้ อายุยืน อายุยืนอย่างใดก็ต้องฮักษาสุขภาพเนาะป้อเนาะ ครับ สาธุ อนุโมทนาบุญโยมป้อ เจริญพร ครับ สาธุ อาจ๋ารย์ ครูบาอยู่ได้เมินๆ เนาะ สาธุป้อ ไปเมินๆ เหมือนตี้เฮายังอยู่ มีลมหายใจ๋อยู่ จะฟังตลอดอะ โอ้ จื้นใจ๋โยมป้อ อย่างเงี้ย จื้นใจ๋ มีพลังในก๋านจะเผยแผ่ธรรมะ ในก๋านจะไปหาข้อมูลมาหื้อเนาะ นะ สาธุ เจริญพร เออ เมื่อวันตีนี่ก็ไปเที่ยวกับเตียนตุ๊ลุงดอยเนี่ย อ๋อ ไปวัดตุ๊ลุงดอย วัดพระธาตุม่อนจอมผ่อเนาะ นะ ครับผม ดีละ ไปจ้วยกั๋น แล้วก็ กำกั๋นจู ไปเตียนวัดป่าม่วงตวย วัดป่าม่วงตวยเนาะ นะ เฮาไปไหนได้ เฮาทำได้ก็ทำ วัดป่าแดง วัดป่าม่วงนี่ตวย ดีละโยมป้อ ดีละ อนุโมทนาบุญเนาะป้อเนาะ ครับ นะ สาธุ เจริญพร นะ โยมป้อจากเวียงป่าเป้า นะ โทรเข้ามา นะ หื้อกำลังใจ๋กั๋น ต้องอนุโมทนาบุญตวยโยมป้อนะฮะ เรียนเชิญเจริญพรท่านผู้ฟังเนาะ ตี้เบอร์ 064 125 4122 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าค่ะ อ๋อ สาธุ มาแล้วแม่จันเรือนใส เวียงป่าก๋าน สันป่าตอง เจียงใหม่ วันนี้หนาวก่อโยมแม่ โอ้ วันนี้หนาวขนาดเลย อุณหภูมิมันลดลงเนาะแม่เนาะ สัญญาณชัดเจนดีเนาะ บ่มอยู่ในผ้าห่มมันหนาวเนาะแม่เนาะ เออ เออ แม่ไปอันตี้สำนักของต้าน ตั้งแต่มีกุฏิสองหลัง ก็มีมะขามสองถ้อยอะไรนะ เออ ทำกิจกรรมมันยังก็ตี้ระหว่างต้นมะขามสองถ้อยอะเนาะ แม่น เฮาก็กางเต็นท์กั๋นเนาะแม่เนาะ สมัยแต่ก่อนน่ะนะ เจ้า เป๋นว่าเจริญยิ่งขึ้นมาจักนักแล้วนะ แล้วก็ย้อนปี้น้องคลื่นสีขาวจ้วยกั๋นก๊ำกั๋นจู ต้องอนุโมทนาแต๊ๆ เนาะ แม่นละก้า เอา ขอหื้อเอาจ้วยก๊ำจูกั๋นหื้อเจริญยิ่งยิ่งขึ้นไป แล้วก็อันก้าไผ่นั่นนะ รวมก้าไผ่มาไว้ให้หมดเลยเนอะ หลายพัน พันกว่าต้นจะปลูกในตี้ 10 ไร่นี่นะ คุณแม่ ขอหื้อ เจ้า แม่ก็จะเอาเป๋นเจ้าภาพเก้าต้นเนอะ โอ้ อนุโมทนาบุญกับโยมแม่ เดี๋ยวจะส่งอันเลขบัญชีของอาจ๋ารย์วรันธรหื้อเนอะ โยมแม่เนอะ นะ เจ้า เจ้า โอ้ อนุโมทนาบุญกับแม่จันเรือนใส เจริญพร นะ ไหว้สาเจ้า สาธุ ต้นไม้กันลมได้ตวยเนาะ แม่น มันฮ่มมันเย็นแล้วก็ใจ๊ประโยชน์ได้หลายโยมแม่ นะ ใจ๊เลี้ยงอันคนเฒ่าคนแก่มาจ้วยกั๋นเอาหน่อมาแป๋งหน่อส้มมาได้ เอามาเป๋นหน่อดองหน่อใส่ถุงก็ได้ ได้หลาย หลากหลาย โอ้ มันตึงได้กิ๋นไปตลอดอะ ถ้ามีต้นไผ่นะ อัน เป๋นเจ้า ไหว้สาเจ้า สาธุแม่ อนุโมทนา เจริญพร นะ แม่จันเรือนใส เวียงต้ากาน สันป่าตอง เจียงใหม่ นะ เอาเจ้าภาพต้นไผ่เก้าต้น นะ ต้นละ 50 บาท ต้องอนุโมทนาบุญตวยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบนมัสการครับท่านอาจารย์ โอ้ สาธุ ลุงคำ บ้านห้วยกาน บ้านโฮ่ง ละปูนเนาะ สัญญาณเป๋นใดพ่องลุงคำวันนี้ ชัดเจนครับ ชัดเจนเนาะ หนาวก่อต๋อนเจ๊า อากาศปอหนาวก่อ บ้านห้วยกาน บ้านโฮ่ง ละปูน ครับ ปอเย็นอยู่เนาะ ลุงคำเนาะ ครับ เออ ปี๋ใหม่ปี๋นี้ขอท่านอาจารย์สุขภาพแข็งแรงนะครับ สาธุ อวยพรปี๋ใหม่ตวยลุงคำ โอ้ เน็ตแต๊ อนุโมทนาบุญกับลุงคำจัดหนักเน่อ ครับ สาธุ เจริญพร ลุงคำ จากบ้านห้วยกาน บ้านโฮ่ง ละปูน อวยพรปี๋ใหม่มาตวย ต้องอนุโมทนาบุญ อันนี้ก็เป๋นความน่าฮักเนาะ ของหมู่เฮาปี้น้องสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ฟังกั๋นหลายจังหวัดนะ หื้อก๋ำลังใจ๋กั๋น ส่งหื้อกั๋นและกั๋น อย่างเงี้ยมันเป๋นประโยชน์ มันเป๋นกุศลนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าท่านอาจารย์ แม่อุ๋ยจิต สะเมิงฟังอยู่นะเจ้า โอ้ สาธุ สะเมิงบนดอย สัญญาณเป๋นใดพ่องแม่ อ๋อ ได้ยินดีนะ นี่นะ บ่ได้ยินชัดเจน มันแซงกั๋นกับสถานีอื่นอะ โอ้ แม่บุญนะ ฟังเอา ฟังเป๋นเตื้อ แสดงว่าบ่ค่อยชัดเนาะ สถานีอื่นมาแซงเนาะ ตี้บ้านเรดิโอบ้านนี้แล้ว มันยังดังไปละ อ๋อ แม่บุญฟัง อันตู้เรดิโอชัดเจน อันนี้ได้ยินดีนะ น่ะ ตี้อันโอ้โห น้ำบ่หลอกอะ มันแซงกับสถานีอื่นได้ยินน้อยเดียวอะ อ๋อ เดี๋ยวจะได้แก้ไขปัญหาเรื่องนี้ว่า จะเยียะจะใดหื้อปี้น้องตางสะเมิงได้ยินชัดเจนกว่านี้เนาะแม่เนาะ เจ้า โอ้ สถานีอื่นมันดังกว่านี้น่ะ ฟังน่ะ สมัย ฟังชัดเจนอะ สมัยแต่ก่อนฟังชัดๆ แต่ปอสถานีนั้นเลิกไปแล้วก็บ่ค่อยชัดเนาะแม่เนาะ เจ้า เจ้า โอ้ อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ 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 เป๋นก๋ำลังใจ๋ตลอดนะเจ้า ได้ก๋ำลังใจ๋จัดหนักโยมแม่ อนุโมทนา สาธุ สาธุ นะ เจ้า แม่อุ๋ยอิน นะ จากอันอำเภอสะเมิง เปิ้นบอกว่าสมัยแต่ก่อนเนี่ยมันมีคลื่นหลักฟังอยู่ แต่ว่าคลื่นนั้นของสถานีนั้นบ่ออกไปละ ก็เลยไปฟังของแดนดินถิ่นล้านนา แดนดินถิ่นล้านนาก็บ่ค่อยชัด เพราะว่ามีคลื่นอื่นตี้มันชัดกว่ามาแซงเนี่ย ฟังเต็งฟังอย่างอี้ เดี๋ยวก็คงจะหารือกับปี้น้องครูบาอาจ๋ารย์ พระนักจัดรายการว่าจะแก้ไขปัญหานี้ได้อย่างใดนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร ไหว้สาเจ้า ท่านพระมหาเจ้า สาธุ โยมแม่ฟังจากตางใด แม่อยู่บ้านเราบ่อยเจ้า อ๋อ เจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องแม่ โอ้ สัญญาณดี แล้วก็ต๋อนตี้เปิ้นอู้เนี่ย ในวิทยุน่ะบ่ค่อยได้ยินเนาะ เพราะว่าโทรศัพท์มันบ่ค่อยดี เดี๋ยวจะเปลี่ยนอยู่ แต่แม่ได้ยินดีนะ ดีนะ อ๋อ ได้ยินเนาะแม่เนาะ นะ เจ้า โอ้ สาธุ ไหว้สาปี๋ใหม่นะเจ้า อนุโมทนาบุญอย่างเดียวกั๋นเน่อแม่เน่อ ปี๋ใหม่นะ โชคดีตลอดปี๋ตลอดไป ขอหื้อต้านอยู่ดีมีสุขนะเจ้า สาธุแม่ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า สาธุ แม่ได้ใบดีๆ แม่หันหน้าต้านพระอาจ๋ารย์แล้วเหรอ หันปฏิทินของตุ๊ลุงดอยหั้นเนาะ เจ้า ปี๋แล้วได้ ปี๋นี้ได้ตี้หลวงปู่นะจ๊ะ โอ้ เออ ดีละแม่ เอาไว้ระลึกนึกถึงหากั๋นเนาะแม่เนาะ เจ้า ก๋ำลังได้ 2-3 วันมานี่ โอ้ ดีละแม่ ดีละ นี่หลวงปู่ก็จะส่งมาตี้สถาบันธรรมาภิวัฒน์นี่เหมือนกั๋นนะ เอาไว้แจกหื้อญาติโยมเนาะ อย่างนั้น หนองผ้าขาวเจ้า ส่งมาหนองผ้าขาว อ๋อ วัดหนองผ้าขาว เปิ้นเป๋นคนเอามาแจกเนาะ เจ้า โอ้ อนุโมทนาบุญกับแม่เน่อ เจ้า ไหว้สาเจ้า สาธุแม่ เจริญพร ปฏิทินของตุ๊ลุงดอย วัดพระธาตุม่อนจอมผ่อ เวียงป่าเป้า ต๋อนนี้ก็ก๋ำลังแจกจ่ายหื้อกับญาติโยมนะ ในก๋านต้อนรับปี๋ใหม่ ต้านผู้ฟังเหลือเวลาแหมประมาณ 20 นาทีนะ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เบอร์นี้เบอร์เดียวนะฮะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นได้นะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้าค่ะ สาธุ โยมแม่ฟังจากตี้ไหนตังใด โยมแม่จงดี ฟังจากเมืองฝางค่ะ อ๋อ สาธุ แม่จงดี เชื้อกันทาเนาะแม่เนาะ ค่ะ อ๋อ สาธุ ต้น 50 บาทเจ้า เจริญพร ต้น 50 บาท แต่ว่ามันเป๋นแหมบัญชีของอาจ๋ารย์เปิ้น เดี๋ยวจะ ถ้าแม่จะทำบุญ เดี๋ยวจะส่งเลขบัญชีไปหื้อเนาะ เจ้า แม่ฮับเจ้าต้น โอ้ อนุโมทนาบุญกับแม่ เถิงเวลา ถ้ามีเวลาก็มาปลูกตวยกั๋นเนาะ เดี๋ยวจะนัดวันแหมกำเนาะ เจ้าค่ะ แล้วแม่ก็จะลงได้ตายวันเสาร์ตวยเนาะ โอ้ สาธุ สาธุแม่ อนุโมทนาบุญกับโยมแม่จัดหนักเนาะ เจ้า สาธุ หนาวขนาดวันนี้เมืองฝาง เมืองฝางสัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนค่ะ สาธุแม่ อนุโมทนาบุญนะ เจ้า กราบไหว้สาเจ้า สาธุนะแม่ จงดี เชื้อกันทา เมืองฝาง บอกว่าหนาวขนาดนักวันนี้ ตี้จริงอุณหภูมิก็นักนะ วันนี้เปลี่ยนตี้จัดรายก๋านมาเป๋นห้องกระจกนะฮะ แล้วก็ปิดหมด ปิดกระจกหมดนะ มันก็เลยอุ่นๆ อยู่ในนี่นะฮะ แต่ถ้าจัดตี้เดิมเนี่ยจะหนาวนักกว่านี้นะฮะ อันแม่จงดีบอกว่าทำบุญต้นไผ่เก้าต้น แล้วก็เดี๋ยวจะได้ส่งบัญชีของท่านอาจารย์วรันธร ผู้ช่วยศาสตราจารย์ ดร. วรันธร จงรุ่งโรจน์สกุล ไปหื้อโยมแม่ตวย ต้องอนุโมทนาบุญเนาะ พอดีมีสายเข้ามาถึงสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วน้อย โยมแม่แนะนำตั๋วน้อย อ๋อ สาธุ จื้อแม่อะหยังก็ แม่ฟองจันทร์เจ้า แม่ฟองจันทร์ อยู่ตี้ใดแม่ อ๋อ อ๋อ เสียงกระ อ๋อ กระท่อนกระแท่นไปเนาะแม่เนาะ นะ แม่อยู่ดอยหล่อเนาะแม่เนาะ ดีแล้วแม่เขียนไว้แล้วเอามาอ่านผ่อเนาะแม่เนาะ แต่ละปี๋สิ้นปี๋อย่างเงี้ยมันจะได้ประโยชน์นะ สาธุ อนุโมทนาบุญเนาะ เจ้า สาธุ เจริญพรนะ โยมแม่ตี้ดอยหล่อนะฮะ เปิ้นบอกว่าฟังแล้วปุ๊บก็ได้แนวคิดนะ ก็คือเรื่องของการทำบันทึก ต๋อนนี้ก่ำลังทำบันทึกเลย เนี่ย อนุโมทนาบุญกับแม่ อันนี้จะได้ประโยชน์มากนะ คือทำฟังแล้วเอาไปปฏิบัติ ธรรมะของพระพุทธเจ้าเนี่ย ท่านผู้ฟัง มันจะมีประโยชน์ต่อเมื่อเฮาเอาไปปฏิบัติ นะ เหมือนกับยา ถ้ามันดีหมอกใด แต่อยู่ในตู้ยา อย่าปิดไว้หั้น อย่าบ่เอามากิ๋นสักเตื้อ มันก็บ่ได้ประโยชน์ แต่ถ้าฟังแล้วปุ๊บเอาไปปฏิบัติเนี่ย มันก็จะเป๋นประโยชน์นะ ต้องอนุโมทนาบุญตวย พอดีมีสายเข้ามาเถิงสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุเจ้า ท่านอาจารย์ อ๋อ สาธุ โยมแม่ สัญญาณเป๋นใดพ่อง เจ้า จ๋ำได้ โยมแม่จ๋ำได้ สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า เออ หนาวหรือ สองต้นนะเจ้า โอ้ อนุโมทนาบุญ เดี๋ยวสักกำนึ่งจะบอกหมายเลขนะ เดี๋ยวโยมแม่รอฟังหมายเลข หรืออาจจะโทรเข้ามาหลังจากจบรายการแล้วก็ได้เนอะแม่เนอะ เจ้า สาธุแม่ อนุโมทนา สาธุนะ โยมแม่ทำบุญต้นไผ่นะฮะ ต้องอนุโมทนาบุญตวยนะฮะ ก็บ่ฟั่นบ่รีบท่านผู้ฟัง ปี๋นี้เนี่ยมีวัตถุประสงค์อยู่สามข้อ เหมือนตี้อาตมาภาพบอก แต่ละปี๋ก็ตั้งเป้าไว้นะ สามข้อนั้นคืออะหยัง ข้อแรกก็คือสร้างห้องน้ำจ๋ำนวนห้าห้องนะ กว้าง 4 เมตร เอ้ย กว้าง 2 เมตร ยาว 4 เมตร ห้าห้องนะฮะ ราคา 360,000 กว่าบาท 360,000 นะฮะ แล้วก็สอง เจดีย์หนึ่งองค์ แล้วก็สาม สวนไผ่ ต๋อนนี้ก็เริ่มทีละอย่าง ทีละอย่าง เริ่มจากสวนไผ่ก่อน แล้วก็เดี๋ยวช่วงตอดกฐินก็เริ่มห้องน้ำ แล้วก็หลังจากนั้นไปก็เป๋นเจดีย์ อย่างเงี้ย หื้อมันได้ใจ๊ได้ประโยชน์นะ ญาติโยมก็จ้วยกั๋นหนุนเสริมเนอะ นะ ฮู้สึกว่าเศรษฐกิจบ่ค่อยดีก็เหนื่อยนักไปหน้อยช่วงนี้ แต่เฮาก็ทำต๋ามก๋ำลัง พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โอ้ โยมแม่สายทอง บ้านห้วยกาน บ้านโฮ่ง ละปูนเนาะ เจ้า สาธุแม่ วันนี้ละสัญญาณชัดเจนดีเนาะ โอ้ อนุโมทนาบุญ วันนี้มีสิ่งดีๆ อะหยังจะมาอู้มาเอ่ยพ่อง โอ้ เอาธรรมะจ้างตี้เปิ้งเจ้า กระดูกโค้งกระดูกจะไปไหนบ่ได้ไหวแต่ก่อนแล้วเจ้า โอ้ น่ะ แต่ว่าเป๋นหยังเฮา ใจ๋ของเฮาเนี่ย แข็งแรงปอ ส่งใจ๋ไปเนาะแม่เนาะ มาจ้างตี้เปิ้งเนาะ ธรรมะโสเจ้า สวดมนต์ทุกวันน่ะ สวดมนต์ไหว้พระตลอด ทำหื้อใจ๋จื้นใจ๋บานเนาะ วันนั้นน่ะ เข้ามาบ้านแม่ มาแม่ก็ไหว้บนหัวเตียงน่ะ เจ้า โอ้ ดีแม่ ดี เวลาจะได้ไปขอไว้อยู่นะเจ้า โอ้ ดีแม่ดีนะ ไหว้ ไหว้ ไหว้สาเจ้า อนุโมทนาบุญกับแม่เน่อ สาธุแม่ เอาเลย ไปเต๊อะ มันจึงบ่เสียหาย จะได้สบายรุ่งเรืองไปหน้า ทำบุญกั๋นเต๊อะ หมู่เฮาเจ้าข้าปรารถนา เอาสิ่งทรัพย์ได้ข้าวสน บ่ได้ตะครับ เงินทองสินทรัพย์จังมี ทำบุญกั๋นไว้ บ่ได้ของสุขสบาย อย่างนี้ในชาติหน้านะเจ้า สาธุแม่ อนุโมทนา ไหว้ขอพระอาจารย์สุขภาพแข็งแรง แข็งแรงเน่อเจ้า เจริญ เจ้า ขอไหว้สาเจ้า สาธุนะ โยมแม่สายทอง บ้านห้วยกาน บ้านโฮ่ง ละปูน เอากลอนดีๆ มาหื้อกั๋น แล้วก็อวยพรปี๋ใหม่ตวย ต้องอนุโมทนาบุญกับโยมแม่จัดหนักเน่อนะ ตี้มีประโยชน์นะ ตี้หื้อประโยชน์กั๋นนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเน่อท่านอาจารย์ สาธุ แม่สุแก้ว ศิลาพร เขียวบ้านโฮ่ง ละปูนเน่อ โอ้ เจริญพร รายการ โอ้ วันนี้โทร โอ้ โทรนานติดนะเจ้า ต้องขออภัยโยมแม่ พอดีคนเปิ้นฟังนักฟังหลายเนาะ เจ้า โทรเจ้าเมื่อ โอ้โห สายแรกเปิ้นว่า มาเปิดมอยกะ คนโทรมาได้ โอ้ ได้เด้อ ปฏิทิน สมทุกองค์นะเจ้า โอ้ สาธุ ได้ฮับปฏิทินแล้วเนาะ เจ้า ท่านมหาสมชาติเปิ้นเอามาส่งหื้อเถิงบ้านเถิงจองเลยนะเจ้า โอ้ อนุโมทนาบุญกับโยมแม่แต๊ๆ นะ ตี้ได้ฮับปฏิทินเนาะ ได้สา สมทุกองค์เด้อ ตนได้ เป๋นตนได้ เฮาก็ได้จ๋ำได้หมดนะเจ้า สาธุ เอาธรรมะธรรมโมเนี่ยเป๋นอย่างตี้เปิ้งเอาไว้บนหัว เอาไว้กราบไหว้ เถิงเมื่อเจ๊าเมื่อแลงเน่อเจ้าเน่อ สาธุโยมแม่ นะ ชัดเจนดีเน่อ คลื่น 98.75 บ้านเฮาสองสากนะเจ้า สาธุ อนุโมทนาบุญกับโยมแม่จัดหนักเน่อ ใช่เจ้า คาเฮือนเลยเน้อ โอ้ อนุโมทนาบุญกับปี้น้องศรีเตี้ยนะ บ้านศรีลาพรแถวนั้นเนาะ ฟังนักฟังหลายเจ้า สาธุแม่ อนุโมทนา กราบไหว้สาเน้อ สาธุ สาธุ เจริญพร โยมแม่จากศรีเตี้ยนะ ศรีลาพร บ้านโฮ่ง ละปูน นี่ต้องอนุโมทนาบุญตวย เปิ้นบอกว่าแถวนั้นฟังกั๋นนักฟังกั๋นหลายนะ ต้องอนุโมทนาบุญจัดนักเน้อกับโยมตี้ติดต๋ามฮับฟังนะฮะ พอดีมีสายเข้ามาเถิงสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่องนะฮะ เจริญพร สาธุ โยมแม่ สัญญาณเป๋นใดพ่องวันนี้ ต้องขออภัยโยมแม่ พอดีเปิ้นฟังกั๋นนักกั๋นหลาย หลายสายเนาะ นะ เป๋นใดพ่องแม่ อากาศหนาวก่อ ตั๊ดหั้นกี่องศา โอ้ หนาวขนาดเลยค่ะ น่าจะ 10 แม่ก็บ่ฮู้เนาะเจ้า น่าจะ 10 ต้นๆ เนาะ หรือ 9 เนาะ เพราะว่าดอยสะเก็ดบนดอยอะ มันหนาวเนาะ ตาดเหมยอะนะ แถวนั้นเนาะ หนาว บนดอยหนาวสุดเลยเจ้า อย่างใดก็ฮักษาสุขภาพนะโยมแม่เน้อ นะ เก็บกาแฟนี่ใส่เสื้อสอง มันหนาว มันหนาวล้ำไปเนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญกับแม่จัดนักเน้อ ธรรมะวันนี้ได้ข้อคิดเจ้า ได้ประโยชน์ ได้ข้อคิดกับก๋านได้ฟังวันนี้เนาะแม่เนาะ นะ เจ้า อนุโมทนาบุญ ก๋านเผาป่านี่บ้านแม่เขานี่ห้ามเลยนะเจ้า ถ้าเผานี่ติดคุกติดคอกเลยเนาะแม่เนาะ เจ้า เผาในบ้านในจอง เตี้ยในบ้านในจอง คนตกคือเผานะเจ้า อย่างเงี้ยดีแม่ จะได้ปลอดภัยกั๋นเนาะแม่เนาะ เจ้า โอ้ สาธุ อนุโมทนาบุญกับแม่เน้อ ก๋ำลังใจ๋เน้อ ได้ก๋ำลังใจ๋จัดนัก อนุโมทนาบุญ เจ้า สวัสดีปี๋ใหม่ตวยเน้อ สาธุ เจริญพร เจ้า โยมแม่จากดอยสะเก็ดเทพเสด็จนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็อวยพรปี๋ใหม่ตวยนะฮะ ต้านผู้ฟังเหลือเวลาแหม 7 นาที ต้านใดตี้บ่ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ต้องขออภัยนะ โทรเข้ามาได้เลย ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ๋อ สาธุ ป้อสุชีพ พุ่มประเสริฐ จากบ้านสบเมาะ อำเภอแม่เมาะ ลำปางเนาะป้อเนาะ ครับ ขอให้กำลังใจพระอาจารย์ แล้วก็ขอขอบคุณเจ้าของวิทยุที่ไปแจกในวันศุกร์ค่ำคืนนะครับ อ๋อ นะ ป้อสุชีพได้นึ่งเครื่องเนาะ ครับ 20 เครื่องนะครับ ครับ อนุโมทนาบุญกับป้อสุชีพ แล้วก็วันตี้ 9 เจอกั๋นเน้อป้อเน้อ ครับ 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 ขอบคุณมากครับอาจารย์ครับ สาธุ เจริญพร ป้อสุชีพ พุ่มประเสริฐ นะ เป๋นเหรัญญิก นะ ของโรงเรียนผู้สูงอายุตำบลสบป้าด นะ เปิ้นฟังอยู่ เปิ้นได้วิทยุ นะ จากตี้ญาติโยมได้ร่วมบริจาคมา อาตมาภาพก็เอาแจก 20 เครื่อง ลองได้วิทยุแล้วก็ฟังเลยทีเนี้ยนะ ฟังแล้วก็โทรเข้ามาหื้อกำลังใจ๋และขอบคุณญาติโยมตี้ร่วมทำบุญกับวิทยุมาตวย ต้องอนุโมทนาบุญเนาะ ตึงโยมป้อสุชีพ แล้วก็ตึงญาติโยมตี้เป๋นเจ้าภาพวิทยุ เจ้าภาพอาหารตวยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร โอ้ สาธุ แม่หลวงบ้านบวกเมืองลี้ ละปูนเนาะ ต้องขออภัยโยมแม่ พอดีเปิ้นโทรกั๋นเข้ามาหลายสาย สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ เจ้า โอ้ หนาวแล้วเนาะ เมืองลี้เนาะ หนาวเนาะ หนาวแท้เนาะ ต้องดูแลสุขภาพ ต้องผ่อกอยสุขภาพเนาะแม่เนาะ จะได้บ่เป๋นเย็น จะได้บ่เจ็บบ่เป๋นเนาะแม่เนาะ สาธุแม่ อนุโมทนา เจ้า สวัสดีหน่อยเจ้า สาธุ เจริญพร แม่หลวงบ้านบวกเมืองลี้ ละปูน โทรเข้ามาหื้อกำลังใจ๋กั๋น อายุนักแล้วนะแม่หลวงนี่นะ ฟังตลอด โทรเข้ามาตลอดเนี่ย เป๋นคนตี้ห่มกับธรรมะนะ ห่มเรื่องของศีลธรรมจรรยา คนจะห่มอะหยังก็ห่มไปเต๊อะ ต้านผู้ฟัง แต่อย่างน้อยก็ขอหื้อมีธรรมะ ห่มธรรมะกั๋นพ่อง มันจะได้เป๋นประโยชน์นะ แต่ห่มมาอย่างอื่นเนี่ย บางครั้งบางทีมันเบียดเบียนตั๋วเองและเบียดเบียนคนอื่นไปเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะ เจริญพร เจ้า เจ้า เจริญพรโยมแม่ แนะนำตั๋วหน้อย น้อมเจ้า อ๋อ แม่น้อมต้าจ๊าง ละปูนเนาะแม่เนาะ เจ้า แม่ เจ้า โอ้ มาได้ พอดีคนฟังหลาย ต้องขออภัยโยมแม่ตวยเน่อ นะ เจ้า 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 ฟังกั๋นหลายเนาะ สัญญาณเป๋นใดพ่องแม่ ชัดเจนบ่ ชัดเจนดีเจ้า โอ้ อนุโมทนาบุญกับโยมแม่จัดนักตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อแม่เน่อ เจ้า นะ หนาวก่อเจ้า ลำปางนี่หนาวขนาดนะ ได้ยินคนเปิ้นว่ากั๋นนะ ลำปางหนาวมาก มันตึงแต๊ บ่มอยู่ในห้อง เดียวกั๋นเจ้า จะใดก็ฮักษาสุขภาพเน่อแม่เน่อ เจ้า สาธุเจ้า สาธุ เจริญพร แม่น้อมบ้านต้าจ๊าง เวียงหนองล่อง ละปูน ต้องอนุโมทนา เวลาเหลือแหมน้อยนึ่งเน่อ ต้านผู้ฟังเน่อ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรตี้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ตี้เบอร์ 064 125 4122 ในเวลาเหลือแหมน้อยเดียวนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อนนะ เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย เจ้า แม่จันดีเจ้า แม่จันดีอยู่ตางใดก่อโยมแม่ เจ้า อยู่อำเภอหยังแม่ เจริญพรโยมแม่อยู่อำเภอไหน อันพอดีเสียงมันสะท้อนเนาะแม่เนาะ แม่ โยมแม่หรี่วิทยุน้อยนึ่งเน่อ หรี่ อ๋อ หรี่วิทยุน้อยนึ่งแม่ เดี๋ยวลองฟัง อ๋อ ต๋อนนี้ชัดเจนหรือยังแม่ ชัดเจนหรือยังโยมแม่ เจ้า ชัดเจน อ๋อ สาธุ แม่จันดีอยู่ตี้ไหนแม่ เจ้า มันเป๋นก๋ำลังใจ๋เน่อ อ๋อ อนุโมทนาบุญ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนาบุญเน่อ สาธุ เจริญพร ดูเหมือนว่าโยมแม่จะดีเลย์นะ สัญญาณจะดีเลย์นิดหน่อยนะ เหลือเวลาแหม 2 นาที ได้แหมสักสายสองสายเน่อ เรียนเชิญเจริญพรต้านผู้ฟังตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาในเวลาสักประมาณ 2 นาทีนี้